2563 วันนี้เป๋นวันเดือน 8 เหนือ แฮม 1 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี โจคดีแล้วตี้ได้มาอู้มาจ๋า โจคดีแล้วตี้ได้ยินได้ฟังกั๋น โจคดีแล้วตี้ยังมีลมหายใจ๋ โจคดีตี้ยังได้หันตะวันแถมวันนึ่ง ขอบคุณสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ตื่นเจ๊าขึ้นมาเกาะสัญญาณ ฮับเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน อนุโมทนาตังเวียงป่าเป้า FM 90.0 เวียงป่าเป้าเรดิโอ เวียงป่าเป้าเรดิโอ 90.0 ทีมงานของคุณดารุณี แล้วก็ตี้ 100.25 คณะสงฆ์อำเภอฝาง 106.25 มนต์เสียงธรรมแม่แจ่ม 103.75 คนเมืองลี้ เสียงธรรมจากวัดจันทร์ 103.50 91.0 ดีนาวเรดิโอ วิทยุชุมชนคนนาน้อย 91.50 อำเภอนาน้อย จังหวัดน่าน แล้วก็ 92.50 สีคำเรดิโอ เวียงสา น่าน 100.75 เสียงใสเรดิโอ ต้าวังผา น่าน แล้วก็มีตี้ 89.50 บ้านทุ่งเรดิโอ วันนี้บ่แน่ใจ๋เน่อเนาะ เพราะว่าตะวานี้เป๋นฝน เป๋นฟ้าแมบฟ้าฮ้อง แล้วก็น้องใหม่ตี้ 98.75 คลื่นธรรมะเพื่อชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ 98.75 ญาติโยมตางบ้านโฮ่ง ตางจอมตอง เวียงหนองล่องนี่นะ สายใต้ตั้งแต่ต้าลี่ไปนะ ถ้าเลยต้าลี่มานี่จะฮับบ่ได้ละ สัญญาณยังบ่เข้มข้นแต่ดี แต่ดีแต่เตื้อนะ 98.75 ก็ก่ำลังปรับปรุง ก้อยทำก้อยเยียะไปเนาะ เยียะไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดใบบัวเปียงอั้น ก็ก้อยเยียะก้อยทำกั๋นไป ต้านผู้ฟังตี้ฟังตางแอป ตางไลน์ ตางเฟซบุ๊ก ญาติโยมตางเว็บไซต์อี้นะ ก็ขอเจริญปอนตี้อยู่ไก๋ ก็สาธุอนุโมทนาตวยเน่อ ต้านสาธุชนตังหลาย เมื่อมาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา ตางสันป่าตองแม่วางก็ฟังตี้ 103.50 นี่เน่อ 103.50 แดนดินถิ่นล้านนา 103.50 อนุโมทนา ตี้บ้านโฮงงัว บ้านโฮงงัวน้ำบ่อหลวง อันนี้เปิ้นฮับสัญญาณตั้งแต่ตี 4 เป๋นต้นมา ช่วง 2-3 วันก่อนก็ฟ้าฝนเนาะ ญาติโยมบ่ได้ยินก็โทรหาอยู่ติ๊กๆ กำนี้ก็หื้อเข้าใจ๋เลยว่า ถ้าสถานีบ่ได้ยิน บ่ายังก็ยังอะ บ่าฝนตกฟ้าฮ้องก็ไฟดับ บ่าไฟดับก็อินเทอร์เน็ตลุ ไอ้เนี่ย สองสามกำตอบนี่นะ หื้อสันนิษฐานได้เลย เป๋นอย่างอั้นนะ นะ ถ้าบ่ติดอะหยังก็ได้ยิน อันเตี้ยคนเฒ่าเป๋นอะหยังอะดับไป ก็หื้อตอบไปในตั๋วเลย ไฟดับ ตอบไปเลย บ่ถ้าไปโทรถามหยังแล้ว เออ คนเฒ่าคนแก่บางทีก็อย่างใด ตี้จริงเปิ้นก็ฮู้นั่นนะ แต่เปิ้นใค่ได้ยินกับกำปากอี้ไปได้ ดับไปละ ไฟดับเนี่ย ไฟดับมันก็ดับหมดอะเนาะ หน้านี้หน้าฝน บางทีไฟในพื้นที่อย่างตะวา ตะวาโดยรอบมีนะ บ่มีลม บ่มีหยัง แต่ว่าจอมตองปู้นนี่ลมนัก เสาไฟฟ้าโก่นใส่สายไฟ บางทีไฟมันกระชาก มันก็ต้องดับไป ไฟกระชาก อันก็จะเกิดความเสียหาย ก็ต้องดับไป สายเปิ้นมาตางนี้ สายไฟเส้นมันมาตางนี้ ใจ๊ไฟฮ่วมกั๋น เส้นเดียวกั๋นเนี่ย เมื่อตี้หั้นดับ มันก็ต้องดับไปตวยกั๋น อันนี้ถ้าว่าสถานีใดสถานีนึ่งดับ เฮาก็สันนิษฐานไปได้เลย ตอบไปได้เลยว่า เออ บ่าไฟฟ้าดับก็ฝนตก ฟ้าแมบ ฟ้าฮ้อง ฟ้าฮ้อง ฟ้าคาง เปิ้นก็ต้องฮักษาสถานีทะนุถนอมไว้เนาะ เตื้อบางทีก็ เออ ฟ้าแมบ ฟ้าฮ้อง ลำบาก เตื้อบ่ได้อยู่ได้เฝ้าอี้นะ นอกจากอากาศตังนอกฟ้าแมบฟ้าฮ้องแล้วก็ อินเทอร์เน็ตหลุดกา อินเทอร์เน็ตเสียกา อินเทอร์เน็ตล่มกา อย่า มีหลายสาเหตุ ฉะนั้นก็ต้องเข้าใจ๋สันนิษฐานไปอย่างอี้ บ่ใจ้ว่า โอ้ สถานีดับ ต้านพระครูบ่สบายกา เออ เอาไปเซาะกำตอบอย่างอี้หั้นแล้ว จะไปหื้อกั๋นเมื่อยเนี่ย บ่ใค่เมื่อยนะ ใค่อยู่ดีสบายเนี่ย เออ บางต้านนี่กึ๊ดอย่างอั้นแต๊ลอ โอ้ บ่ได้ยินต้านพระครูมาอู้หลายวัน บ่ลังบ่สบายเหียก้า เออ นั่น ก็ยังบ่เอาไปลงตั๊ดไฟดับปู้น จะเอาไปลงอย่างตั๊ดเฮาบ่สบาย เฮานี่สบาย บ่เจ็บบ่เมื่อยบ่ไข้หยังอะ ศรัทธาญาติโยมอยู่สบายนะ อันนี้เฮาต้องเข้าใจ๋เน่อ เอาละเนาะ มาปะกั๋นแล้วบ่หื้อได้คลาดแคล้วเสียเวลา ต่อไปนี้จะได้นำเสนอพระเจ้า 500 จาติ ดำเนินมาจ๋นเถิงเรื่องตี้ 450 450 ศิษย์พยาบาทอาจ๋ารย์ จื้อชาดกว่าติละมุทธิชาดก ติละมุทธิชาดก ศิษย์พยาบาทอาจ๋ารย์ เรื่องราวเป๋นอย่างใด ก็ลองฟังกั๋นไปดังต่อไปนี้ว่า สมัยพระเจ้าพรหมทัตครองราชสมบัติอยู่ตี้เมืองปาราณสี พระองค์มีพระโอรสอยู่นึ่งพระองค์ เมื่อพระโอรสเจริญวัยใหญ่ขึ้นมา ก็ไปฮ่ำเฮียนศิลปะวิทยาตี้เมืองตักกศิลาปู้น พญาเจ้าเมืองก็ส่งพระกุมารไปฮ่ำเฮียนตี้หั้น หวังเปื้อจะหื้อลดความเย่อหยิ่ง ความหยิ่งผยองนะ เพิ่มพลังอดทน หื้อฮู้จักตุ๊กจักยากนะ สุดท้ายก็จะได้ฮู้จักจารีตประเพณี ฮู้จักก๋านอยู่แบบโลกโลก โดยก่อนจะเดินทาง พญาเจ้าเมืองก็มอบฉลองพระบาท ก็คือเกิบหรือรองเท้าหนึ่งคู่ แล้วก็จ้องแหมกัณฑ์ เงินแหมปัน นี่เนาะ เกิบกู้ จ้องกัณฑ์ เงินปัน นี่นะ พระโอรสก็ออกเดินทาง ไปเถิงเมืองตักกศิลาก็ไปถามหาบ้านอาจ๋ารย์มีไหน เนี่ย อาจ๋ารย์สำนักเนี่ยอยู่ไหน นี่นะ ไอ้นี่ก็อาจ๋ารย์สอนศิลปะวิทยาแก่หมู่มานพ เมื่อปะก็เข้าไปหาอาจ๋ารย์นะ พระโอรสก็อู้กับอาจ๋ารย์ว่าอยากจะมาเฮียนนะ อยากจะมาเฮียนศิลปะวิทยากับสำนักอาจ๋ารย์นี่ เพราะว่าได้ยินจื้อเสียงโด่งดัง ทีนี้ก็มอบเงิน 1,000 นี่อยู่ในถุงหื้ออาจ๋ารย์ อาจ๋ารย์ก็สอนศิลปะวิทยาต่างๆ พระโอรสก็เฮียนเนาะด้วยความตั้งใจ๋ กู้เจ๊าพระกุมารแล้วก็อาจ๋ารย์นี่จะไปอาบน้ำตี้ฝั่งแม่น้ำโลด ทีนี้ก็มีแม่ญิงคนเฒ่าคนนึ่ง นั่งขัดเม็ดงา นั่งเหิงอยู่เต๊อะ ไซ้เม็ดงา ไซ้หยัง เอาเปือกออกเหลือก้าเม็ด ตำ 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 แล้วก็เอามาเหิง เอามาตาก ตากไว้ตี้ฝั่งแม่น้ำ แล้วก็คนเฒ่านี่ก็นั่งเฝ้า พระโอรสนี่ไปหันก็เลยไปหยิบ ไปหย่วม ไปหย่วมเอางามากำ โดยตี้บ่ได้ขอ บ่ได้บอก คนเฒ่านี่ก็บ่ว่าหยัง นึกว่า เออ ใค่อยากใค่กิ๋นก็เอาไป เลยบ่อู้ พระโอรสก็ทำแบบนี้หลายๆ ครั้ง มาเมื่อใดก็มาหย่วมเอางาเปิ้นไป มาเมื่อใดก็มาหย่วมเอางา ถือวิสาสะอี้เต๊อะเนาะ จ๋นคนเฒ่านี่อดบ่ได้ก็เลยไปบอกหื้ออาจ๋ารย์พฤติกรรมของลูกศิษย์ตี้เป๋นพระโอรสนี่นะ อาจ๋ารย์ได้ฟังแม่อุ๊ยนี่ ก็บอกว่า เออ ยังเป๋นหยัง ยังใดก็จะชดใช้ค่าเสียหายหื้อ แม่อุ๊ยบอกว่า โอ้ บ่เอาเงินเอาทองละ แต่ขอหื้ออาจ๋ารย์ได้สั่งสอนลูกศิษย์ อย่าทำแบบนี้แถม อาจ๋ารย์ก็สั่งหื้อลูกศิษย์แถมสองคนเนี่ย ไปยับมา ยับพระโอรส ก๋ำแขนตึงสองข้างไว้ แล้วก็เอาไม้แส้เฆี่ยน เฆี่ยนสามเตื้อ พร้อมกับสอนบอกว่าจะไปเยียะอย่างอี้แหมเน่อ ถือวิสาสะไปย่วมเอางาเปิ้นมา โดนอาจ๋ารย์เฆี่ยน พระโอรสนี่ก็ได้ตึงเจ็บตึงอายเนาะ เกิดความเกลียดความแค้นอาจ๋ารย์กับความฮู้สึกตี้โดนเฆี่ยน แล้วก็เก็บความเจ็บนี่ไว้ลึกๆ กึ๊ดว่าจะฆ่าอาจ๋ารย์หื้อได้ ดังนั้นเมื่อสำเร็จก๋านฮ่ำเฮียนจบหลักสูตรก็ลาอาจ๋ารย์ปิ๊กเนาะ ทีนี้พระเจ้าพรหมทัตก็สวรรคต พระโอรสนี่ก็ได้ขึ้นครองราชย์ แล้วก็บอกว่า เออ เมื่อได้ฮับครองราชย์แล้วขอหื้ออาจ๋ารย์ไปแอ่วหาผมกำเน่อเนี่ย ต๋อนตี้ลาหั้นนะ เมื่อไปเถิงเมือง ก็เข้าไปถวายบังคมพระบิดา แล้วก็แสดงก๋านตี้ฮ่ำเฮียนมาหื้อพญาเจ้าเมืองพระบิดาหัน พระบิดาได้ทอดพระเนตรหันก็ดีใจ๋ ทีนี้ก็สละราชสมบัตินะ ทีนี้ก็ได้ขึ้นครองราชย์ พระโอรสเมื่อได้ฮับครองราชย์ก็ยังบ่ลืมเรื่องตี้อาจ๋ารย์เฆี่ยน อาจ๋ารย์เฆี่ยนตั๋วเก่า แล้วก็หมายใจ๋ว่าจะฆ่าเนาะ ถ้าได้เป๋นใหญ่เป๋นโตนี่จะฆ่า เดี๋ยวนี้ได้เป๋นใหญ่เป๋นโต ก็สั่งหื้อคนสนิทเนี่ยไปเจิญหื้ออาจ๋ารย์มาเข้าเฝ้า อาจ๋ารย์ก็บ่อยากจะมาต๋อนนี้เตื้อ รอเวลาแหมสักระยะก่อนก้อยไป นี่นะ เวลาผ่านไปหลายปี๋นะ อาจ๋ารย์ก็เข้าไปเมืองตกศิลา พญาเจ้าเมืองอันเป๋นลูกศิษย์เก่าก็ดีใจ๋ บ่ใจ้ดีใจ๋ตี้จะได้หันอาจ๋ารย์นะ ดีใจ๋ตี้จะได้แก้แค้น เมื่อหันอาจ๋ารย์ก็เกลียดเลยแหละ ศรัทธาญาติโยม ต๋าก็แดงก่ำ สั่งหื้ออำมาตย์ตังหลายว่า เออ ก๋านตี้ต้านเนี่ยยับเฮาเฆี่ยนคราวตี้แล้ว เพราะเหตุผลงากำเดียว เฮายังฝังใจ๋อยู่จ๋นทุกวันนี้นะ ต้านบ่ใยดีในชีวิตของต้าน มาหาเฮาเถิงตี้ ผลจากตี้ต้านยับเฮา เฆี่ยนเฮาเนี่ย บ่าเดี่ยวนี้จักได้สนองแก่ต้าน เออ นั่น ศรัทธาญาติโยม อาจ๋ารย์ได้ฟังลูกศิษย์ บ่าเดี่ยวนี้เป๋นพญาเจ้าเมืองแล้วลูก ได้เป๋นใหญ่เป๋นโตแล้ว อาจ๋ารย์ก็บอกว่า เออ อริยชนใดย่อมเกลียดกั๋น อนริยชนผู้กระทำชั่ว โดยก๋านลงโต้ษ นั่นเป๋นก๋านสั่งสอนหาใจ้บ่เป๋นเวรกั๋น บัณฑิตตังหลายย่อมฮู้ชัดอย่างนี้ เป๋นก๋านสั่งสอน บ่ใจ้เป๋นก๋านผูกเวรผูกกรรมนะ อาจ๋ารย์ก็อู้ต่อไปแถมว่า ถ้าเฮาบ่ทำอย่างอั้น ต่อไปภายหลังพระองค์ลักขนม น้ำต๋าลกรวด ผลไม้ มีนิสัยเป๋นโจ๋รติดตั๋วมา ถ้าถูกจับได้จะเป๋นอย่างใด จะเสียอนาคตก่อ ฝ่ายอำมาตย์ฟังกำอาจ๋ารย์ ก็อยากจะทราบความจริง ก็ทูลถามพระราชา พระองค์ก็เล่าเรื่องหื้อฟัง แล้วก็มาสำนึกได้ว่า โอ้ ตั๋วเก่านี่ทำผิดแต๊ลู เนี่ย ก็เลยอภัยโทษหื้อกั๋นนะ แล้วก็พระราชทานทรัพย์หื้ออาจ๋ารย์ แต่อาจ๋ารย์บ่ฮับนะ ทีนี้ก็อ้อนวอนหื้ออยู่ตวยกั๋นในวังเนี่ย แล้วส่งข่าวไปเมืองตกศิลา หื้อปาลูกปาภรรยาอาจ๋ารย์มาอยู่ตวยกั๋นนี่เลย แต่งตั้งอาจ๋ารย์เป๋นปุโรหิต อยู่ในฐานะตี้เป๋นป้อ เพราะว่าพระเจ้าพรหมทัตเปิ้นสวรรคตไปแล้วลอ ตั้งนั้นมา พญาเจ้าเมืองก็คือลูกศิษย์เนี่ย ก็อยู่ในโอวาทของอาจ๋ารย์ บำเพ็งบารมีจ๋นเสี้ยงบุญไปนะ เรื่องนี้ก็จบลงไปได้คติสอนใจ๋ว่า คนตี้กึ๊ดบ่ดีกับอาจ๋ารย์ แต่กลับใจ๋ได้ ปิ้นใจ๋กลับใจ๋ ก็สามารถเอาดีได้นะ เรื่องต่อไป ญาติโยม เป๋นเรื่องตี้ 451 เรื่องตี้ 451 พระเจ้า 500 จาติ 451 จื้อชาดกว่า จุลหังสชาดก จุล หังสะชาดก พญาหงส์ติดบ่วง เรื่องราวของพญาหงส์ติดบ่วงเป๋นอย่างใดก็ลองฟังดังต่อไปนี้ ในอดีตกาลมีหมู่บ้านแห่งนึ่ง อยู่บ่ไก๋จากพระนคร มีนายพรานคนนึ่งเอาบ่วงไปดักนก ตี้สระบัว สระแห่งนี้ก็อยู่บ่ไก๋จากหมู่บ้านเต้าใด สระแห่งนี้ก็มีความอุดมสมบูรณ์ เต๋มไปด้วยดอกบัวพืชพันธุ์ต่างๆ ในตี้นั้นก็มีพญาหงส์ทัตตรัฐะ อาศัยอยู่ในถ้ำตี้เขาจิตตกุฏ มีเสนาบดีจื้อสุขุมะ วันนึ่งหงส์สองสามตั๋วก็ไปตี้สระน้ำนี้ แล้วก็ปิ๊กมารายงานพญาหงส์ว่า โอ้ สระน้ำนี่อุดมสมบูรณ์ มีดอกบัว มีอาหาร ก็รบเร้าอยู่ หื้อปาบริวารไปตี้หั้น เมื่อไปเถิงพญาหงส์ก็ก้าวเท้าลงถลำลงไปน้ำ ติดบ่วงนายพราน นะ ก็เลยฮ้องว่า ติดบ่วง ติดบ่วง หมู่หงส์ตังหลายบินหนีหมด นะ หายจ้อยไปเลย ปิ๊กหลัง เหลือแต่สุขุมะอันเป๋นเสนาบดี ก็ยังคงอยู่ปลอบพญาหงส์ แล้วก็บอกว่า ใผน้อมาเป๋นผู้ใจ๋ฮ้าย มาทำบ่วงดักพญาหงส์ ผู้มีใจ๋เมตต๋าของเฮา ผู้นั้นยังมาไร้ศีลธรรม สุขุมะหงส์นั้นก็ได้กระทำหื้อนายพรานผู้มีใจ๋แข็งก็มีใจ๋อ่อนโยนด้วยวาจ๋าไพเราะ ขอร้องอ้อนวอน หื้อนายพรานนึกเถิงความดีของพญาหงส์ ก็เลยเอาบ่วงออก แล้วก็ขอเอามาสวมกอดอุ้มออกจากสระ นะ ตักน้ำมาล้างบาดแผล นะ ด้วยความรักความเมตต๋า นะ พญาหงส์ก็บอกหื้อนายพรานว่า ตี้ต้านติดบ่วงนี้เปื้ออะหยัง แป๋งบ่วงดักไว้เปื้ออะหยัง นายพรานก็ตอบว่า จะเอาพญาหงส์เนี่ยไปถวายพระราชา นะ เฮาบ่ได้ทำเปื้อตั๋วเอง จะเอาไปหื้อพระราชา พญาหงส์ก็ขอร้องหื้อเอาไปถวายพระราชาเลย เอาไปเข้าเฝ้า จะได้หื้อนายพรานได้ทรัพย์ ทีแรกนายพรานก็บ่อยากเอาพญาหงส์เข้าไปเข้าเฝ้าพระราชา เพราะพญาหงส์ตึงสองจะบ่ปลอดภัย แต่พญาหงส์ก็ขอร้อง แล้วก็มั่นใจ๋ว่าพระราชาจะบ่ทำอันตราย นายพรานก็เลยยอมเอาหงส์ตึงสองนี่ไปถวายพระราชา เมื่อพระราชาถามเถิง ก็กราบทูลเรื่องราวต๋ามความเป๋นจริงทั้งหมด พระราชาก็ซาบซึ้งในความเมตต๋าของพญาหงส์แล้วก็นายพราน รับสั่งหื้อนำภาชนะทองใส่ข้าวตอกน้ำเผิ้งน้ำอ้อย เอามาหื้อพญาหงส์แล้วก็สุขุมะได้กิ๋น แล้วก็พระราชทานทรัพย์หื้อแก่นายพราน พร้อมทั้งอนุญาตหื้อเข้ารับราชก๋านในวังแถมตวย นะ เรื่องนี้ก็จบลงไป ได้คติสอนใจ๋ว่า ก๋านฮู้เถิงภัยในอนาคต ทำหื้อเตรียมก๋านไว้ล่วงหน้าได้ เนี่ย ก็อย่างเมืองไทยเฮานี่กะ เตรียมก๋านล่วงหน้าได้ โอ้ บ้านใก้บ้านฮิมเฮานี่ นะ บางประเทศนี่ติดเป๋นหมื่นเป๋นแสน บ่าเดี่ยวนี้นะ ประเทศอเมริกานี่เฮาว่า โอ้ อะหยังก็จะมาเจริญเต้าอเมริกา เนาะ อะหยังก็อเมริกาหมด เทคโนโลยีกา อะหยังกา วิวัฒนาการต่างๆ บางท่านบางคน คนหนุ่มคนก๋ำละอ่อนนี่ก็ผาถนาใค่ไปอยู่อเมริกาเนี่ย อะหยังก็ไปเมืองนอก ไปเมืองนอก บ่าเดี่ยวนี้ คนไปเมืองนอกมานี่ต้องมอบละ บ่ใจ้เป๋นสง่าผ่าเผยนะ แต่ก่อนนี้เฮาอู้กั๋นลอ โอ้ ลูกเฮาไปอยู่เมืองนอกปู๊นแล้วเนี่ย บ่าเดี่ยวนี้ เป๋นกำกึ๊ดละ ลูกอยู่เมืองนอกนี่เป๋นกำกึ๊ดละ เพราะมา โรคนี้มันติดลูกเมืองนอกปู๊นมาดู อันก้าเฮาอยู่ก้าเมืองไทย เฮาก็อยู่ อย่างเฮาอยู่บ้านใผบ้านมัน เฮาก็กุ้มบ้านใผบ้านมัน เฮาก็บ่มีหยังลอ แต่ถ้าคนอื่นมาแปลกป๋อมนี่มันก็ติด ถ้าเฮาอยู่กับบ้านเฮา อย่างคนไทยเฮาอยู่กับคนไทย เฮาอยู่ด้วยวิถีไทย ก็มีปัญหา แต่ว่าตี้เขาติดนี่คือวิถีต่างชาติลอ ต่างประเทศลอ คนจีนพ่อง คนฝรั่งพ่อง บ้านเฮามันบ่ใจ้ว่าจะมากึมาหอมกั๋นเนาะ มันติดกับลมหายใจ๋ ติดกับน้ำมูกน้ำลายปู้นลอ ติดกับก๋านจับมือถือแขน ฝรั่งเข้าหากั๋นก็กอดกั๋นนะ บางประเทศนี่ทักทายกั๋น ลงเครื่องบินมากอดนี่ หอมกั๋นนี่ คนไทยเฮานี่ไหว้อะเนาะ เออ หันกั๋นก็ไหว้ อันเนี้ยญาติโยมต้านตังหลาย โดยวิถีไทย แถมอย่างนึ่งก็เป๋นบุญ เป๋นบุญเป๋นกุศล คือเฮาความเป๋นโสวจัสสตา ความเป๋นผู้ว่าง่ายก็เป๋นมงคลน่ะ ทำหื้อยอดสถิติลดลง ลดลง แต่ว่าเหลือคนเดียวเต้ากั๋นเนาะ ยอดผู้ป่วยเพิ่มมีคนเดียว เนี่ย ถ้าต่อไปก็ถ้าจะเป๋นศูนย์เนาะ นี่นะ โอ้ จะดีใจ๋ แล้วคนตี้เปิ้นยาหายก็หายไป หายไป เหลือบ่กี่ร้อยแล้วลอ เหลือบ่กี่ร้อยแล้วลอ เมืองไทยเฮานี่ แต่ต่างประเทศนี่เพิ่มขึ้นติ๊กๆ อันนี้เป๋นห่วงอย่างเดียวละ จะไปปิ๊กมา ถ้าปิ๊กมาแหมกำนี่ยากแล้วเน่อ มันจะไปตางอบายมุขตังนั้นนะ รอเปิ้นเปิดเปิ้นคลายเต๋มตี้แล้ว เขาจะไปกิ๋นเหล้าเมายา ไปคลับไปบาร์ ไปเต้นไปรำ มีก๋านมั่วสุมกั๋นนี่ มันก็บ่ปลอดภัย อันนี้เฮาอยู่กั๋นได้มา 2 เดือน จะได้ 2 เดือนแล้ว ก็หื้อประคับประคอง เปิ้นบอกหื้ออยู่ก็อยู่ เปิ้นบอกหื้อไปก็ไป จะไปเหลือเปิ้น อันนี้ขนาดเปิ้นจะผ่อนคลายหื้อแล้ว ยับได้เป๋น 700 ปู้นวะ ยับหมู่ฝ่าฝืนเวลาวิกาลเนี่ย โอ้ อย่างอั้นล้ำเหลือ เฮ้อ โอ้ ศรัทธาญาติโยม เปิ้นว่า 4 ทุ่มหื้ออยู่บ้าน ก็เขายังมาเหลือกำ หมู่ก๊าหมู่ขายก็ว่าไป เปิ้นมีใบผ่านเนาะ แต่หมู่ตี้เอี่ยวนี่กะ อันเที่ยก็อาตมาเขาอยู่ตัง โยมเขาอยู่ไก๋ถนนนี่ดีก่ะ ถ้าเตื้ออยู่ใก้ถนน แป๊ดเอาฮอดสะดุ้งอะ จะหลับดีๆ รถมันอะบึ้น บึ้น บึ้น ไปอะหยังปะล่ำปะเหลือ ถนนหลวงเหรอ ไปเอารถมาแข่ง เอารถเครื่องมาแข่ง แข่งบ่ใจ้แข่งบ่ได้นะ เอาต้อผ่าเนี่ย ดังบ่เตี้ยวบ่ดังเตื้อ เออ เซาะหื้อเปิ้นได้แจ้ง ไปเนี่ยหยังอั้นล้ำเหลือ เมื่อมีโควิดมา มีสถานก๋ารณ์นี้มา โอ้ สงบ ถนนก็โล่งนะ ละอ่อนวัยรุ่นก็บ่ได้เอี่ยว เมื่อค่ำเมื่อคืน บางทีเอี่ยวเขากิ๋นเหล้าเขาลามปามไปหรอก บางทีมีหยังก่อก๋ารก็คึกคะนอง ขว้างหลอดไฟเปิ้น ทำลายของสาธารณะ ทำลาย มีเรื่องมีราว ร้านอาหารบุบหัวตี๋ต๋ากั๋น บางทีก็เถิงขั้นไปลงไม้ลงมือ เสียชีวิต เสียทรัพย์สินอย่างใดก็มี เนี่ย ศรัทธาญาติโยมเนาะ อ้าว ก็อู้ก็ว่ากั๋นไป บ่าเดี่ยวนี้ ตี 5 กับ 39 นาที เหลือเวลาเฮาตี๋เป๋นตี 5 40 เนาะ เหลือเวลาแหม 20 นาที ต่อไปนี้ก็ญาติโยมจะอู้จ๋าสนทนาเจริญปอนเข้ามา ก็เดี๋ยว 6 โมงก็ฟังท่านมหาสมชาติ แล้วอาตมาเตรียมตั๋ว 7 โมงจะเดินทาง วันนี้เมืองฝางเนาะ ญาติโยมคนเฒ่าคนแก่จะไปก็เกียมผ้าปิดดังเหียเนาะ ตี้นี่ก็ไปร่วมกั๋น พิธีเปิ้นจะเริ่มบ่ายโมง อาตมาก็จะทยอยก้อยไปอะนะ ก้อยไปก็ไปเถิงปู๊นก็อาจจะเจ๊าน้อย ไปเจ๊าไปเถิงก่อนนาดี ถ้าไปเถิงเวลาจ้วนจ้ำนี่มันบ่ม่วน เปิ้นปอจะเริ่มพิธีแล้วเฮาเข้าไป มันบ่ม่วน แต่เฮาก็ไปเจ๊าน้อย ไปก็ต่างได้อู้ได้จ๋ากั๋นเนาะ เออ ห่างกั๋น นั่งห่างกั๋นสักเล็กน้อย 0998366322 อ้าว เจริญปอน ไหว้สาครูบาอาจ๋ารย์ครับ อ้าว หลวงพี่น้อยกะ หลวงพี่น้อย ครับ ให้กำลังใจครูบาอาจ๋ารย์นะครับ เดินทางปลอดภัยเนาะ ก็เดี๋ยวก็ออกวัดแล้ว 8 โมงปลายครับ 8 โมงปลาย 9 โมงก็จะไปอยู่นะ บอก โอ้ ศาลารอครับ ตังปู๊นนี่เหมาะกับลูกหั้นไป อากาศเปล่งดีครับ ฝนบ่มีครับ เนาะ เหมาะดีเนาะ ฟ้าเปล่ง แต่ว่านี่มีก็ฝนบ่ตกเนาะ ตกครับ ตกครับ ฝนตกครับ แดด สบาย ฮ้อน เมื่อวานฮ้อนขนาด เออ วันค่ำขนาด นั้น วันหั้น เนี่ยเสือ โอ้โห อันนี้ ฮ้อนแต่ฮ้อนมากครับ สาธุ ไหว้สาครูบาอาจารย์ มีสุข ปลอดภัยทุกคนช่วง นะครับ อันนี้หลวงพี่น้อย หลวงพี่น้อยเปิ้นอยู่แม่อาย เออ เจริญปอน ครับ กราบไหว้สาครับ อ๋อ ท่านพระอาจารย์ ป้อบุญธรรม ใก้จะออกเดินทางแล้วเนาะ เออ ก็เดี๋ยวก็ 6 โมงนี่ก็จะเกียมตั๋วก่อน แล้วก็ ผมไปบ่ได้เตื้อเน่อ โอ้ ฝาก โอกาสหน้า ปัจจัยกับใจ๋ไปปู๊นเน่อ โอกาสหน้า โอกาสหน้าเนาะ ครับ โอกาสหน้า บ่เป๋นหยัง พอได้ร่วมบุญก็ดีแล้วเนาะ ดีแล้ว อนุโมทนา ครับผม ของตี้แม่จิรพันธ์เปิ้นก็จัดก๋านหื้อมาเรียบร้อยหมดแล้วนะ ก็เดี๋ยวผ่อจังหวะเวลาถ้าอ่านจื้อได้ก็จะอ่านเอา เจริญปอน นมัสก๋านเจ้า อ้าว จากตังใด แม่ศรีวรรณ บ้านใหม่เสาดิน ตำบลสถาน อำเภอนาน้อย อ๋อ จังหวัดน่านเจ้า สถานนาน้อย ฝนตกก่อ เจ้า ตะวา ว่าบ่ตกเจ้า ฮ้อนตี้สุดเลย ฮ้อนทั่วเลยนะ ฮ้อนเลย ทุก เจ้า พื้นที่ อยู่ไหนกิ๋นไหนบ่ได้นะ อาบน้ำมันสองครั้งสามครั้งมันเนี่ย โด อ่วมขนาดเน่อ 39 เจ้า 40 องศานะ นั่นน่ะ ก็แปลกขนาดฝนตกแล้วไหม เออ เถิงวันน่ะ แต่ว่าบ่ตันเขาเนาะ เออ วันนี้ ฟัง จับ เถิงวันน่ะเจ้า วันนี้จับพอดีเนาะ เจ้า โมทนา เจ้า สถานนาน้อย เจริญปอน เจริญปอน น้องเบลฟังขึ้น โอ้ 104 นะครับ โอ้ อันกะ เออ ครับ 104 เปิ้นยังฮับอยู่เนาะ ฮับอยู่ครับ ผม ต๋ามปกติ ฮับอยู่นะครับ ต๋ามปกตินี่จะเป๋นใผนี่ วันนั้น วันพฤหัสนี่ อ๋อ วันนี้ หื้อจะเป๋นพระครูนี่แหละ เป๋นเฮาเนี่ยกะ วันนี้ อ๋อ วันนี้ เออ แป๋ว่าวันพฤหัส เออ แต่กะ ต้านอาจ๋ารย์วิศวัตเปิ้นบอกแล้วเหรอ ลืม ครับ เอ่ยหื้อเปิ้น อ๋อ ซะเตื้อก็ลืมไป ฮะ ถ้าเป๋นวันจันทร์นี่พระครูวัน อ๋อ ท่านพระมหาประสิทธิ์ ทุกวันอังคาร พฤหัสนี่เหรอ เปิ้นว่านะ ครับ วันก๋านกับวันพฤหัสนี่ก็อาตมานี่กะเนาะ วันจันทร์ วันศุกร์นี่เป๋นท่านพระมหาประสิทธิ์ จันทร์กับศุกร์อี้นะ ครับ แล้วก็วันพุธนี่น่าจะเป๋นอนาลัย อ๋อ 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 ครับ เอาก๋านกับพฤหัสนี่จะได้หมายไว้นี่ยังก่อ จะได้เอ่ย ครับ จะได้บอกหื้อเขาฟัง ครับผม อ๋อ สาธุ สาธุ อนุโมทนา เป๋นว่าได้ฟังพระเจ้า 500 จาติตวยกั๋นโน่นนี่ หมู่ศรัทธาในเวียง เล่ามาได้ 400 กว่าจาติแล้วนะ เจริญปอน เจ้า ท่านครู บ้านบวก บ่ใจ้บ้านลบ เจ้า บ้านบวก บ้านบวก เมืองลี้ ฟังเจ้า เจ้า ฟังชัดดีเนาะ เจ้า ชัดเจน ฝนตกก่อเมืองลี้ แต่ว่า เมืองลี้ฮ้อนเลย ฮ้อนเหมือนกั๋น ใช่ค่ะ แต่อันว่า 2 วัน แม่หื้อมันจิบน้ำ จะไปละน้ำเน่อ จะไปหื้อขาดน้ำ เอาน้ำมาจิบน้ำ แต่พวกเฮาเอาน้ำไว้โฮ่มยังอุ่นจุลุ่นเนาะ เจ้า น้ำบ่ดาย บ่ดายนะ เอาไว้โฮ่มยังอุ่นนะ กิ๋นน้ำอุ่นตึงวัน กิ๋นน้ำอุ่นได้ เออ นะ ไม่ต้มตึงวัน เออ ดีแล้ว โมทนา เจ้า บ้านบวกเมืองลี้ เจ้า 0998366322 อ้าว เจริญปอน ไหว้สาท่านพระครูครับ อ้าว ป้อนันท์ประเสริฐ นาน้อย ครับ ครับ เสร็จนาน้อย ติดต๋ามรับฟังเป๋นประจ๋ำครับ เป๋นประจ๋ำเลย ฟังทุกวันเลยเนาะ ครับ ทุกวัน ทุกเจ๊า ทุกแลง แต่คืนผมก็ฟังแต่บทอัน เออ บทติด แต่คืนนี้ นั่นแหละ โทรแต่คืนเปิ้นก็ฮับกะ ครับ แล้วฟังได้กั๋นครับ แต่ว่ามันอันเนี้ยสถานียังฮู้แหวอะครับ อ๋อ ถ้าจะฟังตี้อันภูเพียงหั้นกะหา ครับ สนใจ๋ดิ ภูเพียงหั้นน่ะ ก่ำลังหาท่านครู มันก่ำลังหาจะอันเปิดสาย หายไปเหรอวะ เออ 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 ครับ บางทีก็ฝนตกเอกอะ ครับ ฝนจะบ่ตกครับ มันเดี๋ยวนี้ฮ้อนขนาดนั้น ท่านครูครับ เนาะ ครับ อ้าว โมทนาเน่อ ครับ โมทนา สาธุ อ้าว เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า อ้าว อันนี้อันสันทรายหนองจ๊อมเนาะ เจ้า สันทรายหนองจ๊อมเหมือนเดิมเจ้า ยังไหลตวยมาอยู่นี่ ตวยฟังกั๋นอยู่นี่ เจ้า วันนี้จะเดินทางไปกะเจ้า กะเดี๋ยวก็ไปแล้ว 7 โมงนี่นะ อ๋อ ท่านพระครูเจ้า เดี๋ยวจะ ไอ้ ฮอมบุญไปเนาะ สัก 200 สาธุ สัก 200 นะท่าน โมทนา อันเดียวกั๋นท่าน อันธนาคารกรุงไทยนู่นก่อของท่านน่ะ แม่นน่ะกะ แม่นน่ะ เดี๋ยวเน่อ เจ้าเสถียรเนาะ 526-1-30990-5 นู่นก่อเจ้า เออ เออ แม่นก่อเจ้า แม่นน่ะ อ๋อ เดี๋ยวเจ้าจะโอนไปนะเจ้า เออ โมทนา เจ้า ไหว้สาเจ้า โอ้ ท่านพระครูเจ้า อยู่ดีมีสุข สาธุ เจ้า ไหว้สาเจ้า เออ ได้ แล้วก็ฝากทำบุญออนไลน์ เดี๋ยวรวบรวม รวบรวมแล้วก็เดี๋ยวเอาโยงโยะถวายหลวงป้อเลย อ่ะ เจริญปอน เดี๋ยวต้องไปแว่กดก๋างตาง กดอันปัจจัยก๋างตางหื้อโยมเปิ้น อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู มอ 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 แม่เมาเนาะ เจ้า แม่เมา ว่าอยู่ใด วันนี้หัวข่าวอันท่านพระครูจะมากี่จะบทบทว่าจ้ะ เออ ไป ก็จะเอาฝนลุกเบื้องฝางมาได้ลอนะกะ จะไปเอาขวดใส่เจื้อมานี่ เออ ประเด็นนี้มันมีแล้วนะ ฝนเบื้องฝางเนี่ย นั่นกะ 3 วันแล้วนะ อ๋อ ตกแน่ วันนี้ บึดมาตอนตกแน่ นั่นลูก เจ้า ถ้าท่านพระครูมาได้ ถ้าจะจุ่มจะเย็นแล้วเนาะ เดี๋ยวเอาเจื้อ เอาเจื้อฝนนั่น เจ้า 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 เอามาด้วยเลย เออ เอาเจื้อให้ทอมมาด้วยก็ได้ โมทนา เจ้า กราบไหว้สานะเจ้า สาธุ สาธุ มา เจริญปอน กราบไหว้สาพระอาจารย์เจ้า อันนี้จากตางใด แม่ไหลเจ้า ว่าไปอันน่ะ ก็ฮู้จักนะ แม่ไหล นี่มันลืมมาอีก แนะนำตั๋วเก่าตวยพ่อง แต่คืนนี้ก็โทรบ่ติด แต่คืนนี้ก็ฟังเจ้า โทรบ่ติด เจ้า ได้ยินชัด เจ้า 90.0 เนาะ เจ้า อ๋อ แม่ไหล ภาพเตจะ เจ้า เจ้า โมทนา สาธุ แม่ไหล เวียงป่าเป้าปุ้น เจริญปอน กราบไหว้สาเจ้า ท่านพระครู อ้าว อันนี้ ฟังแต่เจ๊าแล้วเจ้า โรงพยาบาลลานนา โรงพยาบาลลานนา แม่บุญผิน ตะกี้ฟังไล่พระเถิงพระมหาวิษณุ เออ แล้ว เออ ตัดตุยมาฟังท่านพระครู เออ 104.5 ไหลมานี่แถม ทักมาจ้ะ ทักคุณก็อัน ท่านนั้น ตุ๊ลุงยองไปแล้วเน่อ โอ้ เป๋นหยัง ก็เดี๋ยวก็ตึงจะเอารถไปฮับเปิ้นน่ะ เจ้า ก็เดี๋ยวจะเอารถไปฮับเปิ้นน่ะ ตุ๊ลุงไปก่อน ตุ๊ลุงไป ฝากบุญไปเจ้าเน่อ โอ้ ไป บ่ไป ไปใหญ่ใหญ่ หมู่เมืองฝาง หมู่ปุ้นเปิ้นถามหากา เจ้า ร่วมทำบุญเจ้าเน่อ เอาตุ๊ลุงยองใส่รถมาตวยเน่อ อันนี้ เจ้า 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 เป๋นก๋ำลังใจ๋เจ้า ฝากบุญเจ้า เจ้า สาธุ หลายต๋น ท่านพระครูวรธรรมก็ไป พระครูประโมทย์ จันทร์วรรณชัย พระครูสุเมธ ท่านมหาประสิทธิ์ ต๋นอื่นเปิ้นก็ติดธุระเนาะ เจริญปอน ตุ๊ลุงเสิร์ชก็ไปละ ท่านพระครูครับ ตุ๊ลุงเสิร์ชดอยสุเทพก็ไป แล้วก็อันตุ๊ลุงมณิษฐ์ก็ไป อ้าว เจริญปอน ครับ ห้วยไซ ครับผม ห้วยไซ ห้วยไซ ห้วยไซครับ ห้วยไซ วันนี้มีหยังจะมาถามกั๋น มีก่อหา อันก็มีอยู่ครับ อัน สมัยอาจารย์มีสองบ่มีสามครับ มีสองบ่มีสาม อี้เนาะ ครับ มีตึกสอง มีสามเลยครับ อะหยังฮะ ลิโพวิตันดีกะ ใช่ครับ อะหยังอะ ขอบพระคุณหลายๆ เดี๋ยวหื้อเขาตอบมาเนาะ ครับผม มีสองบ่มีสาม ขอบคุณพี่น้องตังหลาย ตึงญิงตึงจาย ป้อหนานป้อน้อยตี้มาจ้วยเหลือแป๋งบ้านนะครับเนาะ อ๋อ แม่หมู่แม่หว่างนาทรายครับ จังหวัดเปิ้นมา จ้วยเอาข้าวสุกข้าวสารมาจ้วยแถมจังหายครับ เรียบร้อยแล้วเนาะ แล้วก็บ่คันแล้วดีแจ้มันยังน้อยอยู่ครับ เพราะว่าเงินงบมันบ่นักครับ เทศบาลครับ อ๋อ เปิ้นไปแป๋ง แต่พอ บ่มีเงินแล้วครับ ลุกก๋าเยียด เตียวก๋าเยียด ปกขึ้น ปกนอน อุ้มเข้าห้องน้ำ นั่งผ่อขันแค่พระราพระโข มาจ้วยเหลือขอบคุณพี่น้องบ้านห้วยอาศัย กู้คู่กู้คนเนาะ ท่านพระครูเนาะ อ๋อ คือกำลังใจ๋เน่อ ครับ ขอบคุณนักๆ ครับ สาธุ ผม สาธุ อยู่ดีสบายอะ อายุมั่นยืนยาว 120 120 กู้คน เพราะว่าบ้านหน่อยเมืองหน่อย อาจารย์นิพนธ์ พระบาทตากผ้าเปิ้นมาจ้วยเหลือเหมือนกั๋นนะครับ มาหลายคนกั๋น อาจารย์นพพรน่ะ เงินทอง เงินคำกำแก้ว พวกของครบกำกิ๋น น้ำพุ น้ำแข็ง อาจารย์นิพนธ์เปิ้นมาหลายคน มาแต่งบ้านเนี่ยครับ อ๋อ โอ้ ดีแล้วกะ ดีแล้วกะ ครับ โอ้ อาตมาอยู่ไก๋แอ ครับ แล้วเปิ้นบ่หื้อข้ามจังหวัด ไปนั่งอยู่ ครับ จึงได้ไปอยู่ ไปนั่งอยู่ริมมณฑลพระครูแม่ครับ เตี้ยเนาะ ถ้าเปิ้นป๊นเวลาข้ามจังหวัด เปิ้นบ่ห้ามบ่หยังนี่ก็ ปะโถ ไปเถิงตี้ปู้นกา ครับ ครัวหยังไปฮอมกา เฮาก็ปฏิบัติต๋ามหลักเกณฑ์เปิ้นเนาะ ครับผม โอกาสหน้าเน่อ ครับ ขอบพระคุณนะ ท่านพระครูนักๆ ตี้ไป คุณเขาปลอดภัย เดินทางมีโชคมีชัย พระครูเน่อ มีสองบ่มีสามอี้เนาะ ครับ มีสองบ่มีสาม แม่สีดาให้ ครับ ได้หื้อเขาตอบมานะ เนาะ อยู่ดีมีสุข ครับผม สาธุ อันนี้ก็เป๋นความสุขของเปิ้นเนาะ วันนี้มีวิทยุ ปี้น้องจาวบ้านไปจ้วยแป๋งบ้านของอันป้อนี่ก็ยินดีตวย เปิ้นก็เอาสื่อวิทยุต่างกำขอบคุณไป บ่ฮู้จะช่องทางใดก็วิทยุเนี่ยเนาะ ดีนะกะ ยะดี อ้าว เจริญปอน เจริญปอน ติดแล้ว ไหว้สาครับ พระครูครับ อ้าว จากตางใด สันกำแปงครับ สันกำแปงเจียงใหม่นี่เนาะ ครับ อยู่ตำบล ชัดเจนดีครับ พระครู ตำบลหยังหา ตำบลแจ้จ้างครับ อ๋อ แจ้จ้าง ได้ยินชัดดี ชัดดีครับ ฟังอัน 104 นี่กะ อ๋อ 104.5 ครับ 104 ฝายหินก็ขวายมาก็ฟังเน่อ อันหลวงป้อ ฟังครับ พระครู โอ้ ผม ครูจาวบ้านเขาก็ฟังกั๋นเลย นั่นกะ โทรบ่ตันครับ มันป้อเป๋นตั๋วแทนเนาะ ครับ ฟังหลวงป้อฝาง เปิ้นจะมา 7 โมงเกิ่งเถิง 8 โมง อ๋อ ครับ เมื่อคืน ครับผม เมื่อคืนก็ 2 ทุ่ม หลวงป้อ วันนี้ว่าจะไปวัดครูบา วัดพระเจ้าน่ะ อ๋อ ดอยพระเจ้า แล้วก็ว่าจะไปแวะวัดท่านพระครู สมบัติ โอ้ มันอยู่ วันนี้มันอยู่นะ วัดบ่ได้นะ ก็มากับปะพระปะเณร เป๋นหยัง อ๋อ ครับ มาแวะ ไหว้สาครับ เยี่ยมมาหยังได้ ยินดี สาธุ ไหว้สา สาธุ ดอยพระเจ้าน้ำบ่หลวงก็ฮู้ ไหว้สาเจ้า จากตางใด โอนไปแล้วเจ้า ฮะ อ๋อ เรียบร้อยแล้วบ่ เจ้า โอนไปแล้วเจ้า สาธุ สาธุ อันนี้ สาธุเหมือนกั๋นเจ้าท่าน โยมจันทรัตน์ เดินทางปลอดภัยนะท่านนะเจ้า เป๋นหยังเนาะ เจ้า เจ้า ไหว้สาเจ้า จันทรัตน์ เจ้า จันทรัตน์ บุญกำ ร่วมตอดผ้าป่ามา 200 บาท เอาป้าสีดาได้ก่อ สองบ่มีสามนี่ เจ้า พระอาทิตย์กับพระจันทร์เจ้าท่าน เดือนกับตะวันกะ เจ้า เดี๋ยวว่าเดือนกับตะวันนี่ เป๋นว่าพระอาทิตย์พระจันทร์หันบ่ เจ้า นึกว่าลิโพวิตันดี เดี๋ยวนี้ป้าดามีปัจจัยนี่ 365 อยากจะได้ดีหา ฮะ ก็เอาไปเป๋นหยัง ก็ฝาก ก็ไป มันตันแล้วเด้ ฝากแม่จิรพันธ์นั้น อัน ลอง พอดีอัน ติดต่อ ตุ๊ลุงติดต่อก็บ่ได้เตื้อ เปิ้นบ่ได้ไป ตุ๊ลุงบ่ได้ไป เปิ้นหื้อข้ามจังหวัด อินดู ก็นั่น ตุ๊ลุง เนาะ ท่านออกคือก่อนได้ก่อน เดี๋ยว ไปเป๋นหยัง ไม่มีปัญหา 365 ออกหื้อเหีย 370 อ่ะ โอเค โอเค 400 อ่ะ ป้าดาหื้อตี้ ต๋ามเจตนาว่าไปอั้นได้ เจ้า เจ้า โมทนา 400 เลย สาธุ ขอให้ออกแบบนี้ เจ้า อ้าว สาธุ เจ้า ป้าสีดา อยู่เวียงป่าเป้า อ้าว มีก็เข้ามาแถม 0998366322 เป๋นว่าบ่าเดี่ยวนี้ก็ตังในเวียงก็ฟังได้ สันทราย ดอยสะเก็ด สันก๋ำแปง แม่แตง แม่ริม เนาะ เอาลุงทอนมาละ ลุงทอนสุดท้ายนี่เนาะ ลุงทอน บ่ใจ้ลุงทอนดอยซิวนะ อันนี้ลุงทอนเมืองลี้ ครับ ก็ไม่ได้ยอมเลยนะ ฮะ เขาไม่ได้ไปอะ ไปอะกา โอ้ ไปคราวนี้สบายปั๊ด เดี๋ยวค่อยไป ถ้าบ่เติกโควิดนี่ก็มาแล้วกะเนาะ มาแล้วกะ มาแล้วกะ ไปมาแล้วกะ โอ้ นอนแล้วกะ มาเลยกะ ผมไปจ้วยป้อพัดแต่งบ้านตัวอาจ๋ารย์นพพรอยู่เนาะ อ๋อ ป้อพัดตี้เปิ้นอยู่ห้วยไซเนี่ย ครับ ห้วยไซอะ อ๋อ ดีกะ ผมไปหุ่นแล้วกะ อาจ๋ารย์นพพรเนาะ แม่ปิ๊งปาเนาะ เออ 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 โอ้ จัดหลายเหมือนกั๋นนะ ม่วนนะเนาะ ผมไปแถวแอ่งแถว ไอ้ตี้ไฟไหม้บ้านแม่ปันเดงเนี่ยเนาะ อ๋อ ไปหมดเลยนี่ ไปหมดกับผมเดินทางโดยอาจ๋ารย์นพพรเปิ้นมาหาผมนี่ไปอะ โอ้ จิตอาสาลูก ลุงทอนนี่